প্রিয় ভিউয়ার্স, আপনারারে আমরা দেখাইরাম সিলেট শাহী ঈদগাহ, সিলেটের জাতীয় ঈদগাহ। আপনারা জানেন যে ঈদের সবচেয়ে বড় জামাত যেখানে হয়, ওখানে শাহী ঈদগাহ। আপনারা দেখো। শাহী ঈদগাহ এলাকার দৃশ্য আপনারা দেখো, অনুভব করুন। সিলেট শাহী ঈদগাহ গেট, যেখানে ঈদের সবচেয়ে বড় জামাত হয়। অনেকে হয়তো পড়িয়া গেছেন, কিন্তু এখন প্রবাসে আছেন, মিস কররা। আমরা আপনারা দেখাইলাম। ঈদগাহ এলাকা। শাহী ঈদগাহ এলাকা, দেখো, শাহী ঈদগাহ জামে মসজিদ, শাহী ঈদগাহ, ঈদগাহ জামে মসজিদ। কত মহিলা লাইনে দাঁড়াইয়া। আর সি ভাই ঈদগাহ নামাজ পড়ছে। হারন অভি কই এখন? এখন তো নামাজ পড়ছেন, ঠিক আছে, এখন কই আছেন অভি ভাই? শাহী ঈদগাহ দেখাইরাম আমরা। অনেক মানুষ আছইন, এখানো দেখা যায় অনেক ঘুরতা করি আইন বিকালে সময় কাটাইবার লাগি। সিলেট শাহী ঈদগাহ। খুব সুন্দর পরিবেশ, খুব সুন্দর গাছ এবং অনেকে বইয়া বইয়া এখানে সময় কাটাইন। বিকাল টাইম আইলে যেহেতু শহরর ভিতরে, এর লাগি আশপাশ বাসার বা দূরান্ত থেকে আইলে এখানে বইয়া অনেকটা সময় কাটাই। মেয়ে, ছেলে, পুরুষ সব বনো আছইন, আপনারা দেখরা। এখানে একটা সুন্দর একটা পুষ্কুনি আছে। খেলাধুলাও চলে। ঐতিহ্যবাহী শাহী ঈদগাহ এবং সিলেটের সবচেয়ে বড় ঈদের জামাত যেটা হয়, শাহী ঈদগাহ ময়দান। বহুত জাতর মানুষ আছইন, এনজয় করা, সময় কাটাইরা, খেলাধুলা করা বাচ্চাইন্তে। ইমাম সাহেবের জায়গা, যেখান থেকে ইমাম সাহেবে নামাজ পড়াইন উপরে। পিছনের পরিবেশ দেখো কত সুন্দর। আজান হয়ে গেছে। তো প্রিয় ভিউয়ার্স, অউ আছিল আমরার আজকের ভিডিও। এখন আজান অই গেছে, আমরা লাইভ কাটি দিমু। আপনারা ভালা থাকবা, বেশি করি দেখবা, শেয়ার করবা। সিলেটি ম্যাগাজিন টিভিত আপনারা সবসময় সঙ্গ দিবা, সাবস্ক্রাইব করে যারা এখনো করছেন না, সাবস্ক্রাইব করবা। أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الفلاح. حي على الفلاح. حي على الفلاح. الله أكبر. لا إله إلا الله. হ্যাঁ, প্রিয় ভিউয়ার্স, অত সময় আমরা দেখাইলাম আপনারারে ঐতিহ্যবাহী শাহিদ গাছ, সিলেটর জাতীয় জমাত যেখানো অয়, সবচেয়ে বড় ঈদের জামাত, ঈদের নামাজ যেখানো অয়, অউ ঈদগাহ ময়দান আমরা দেখাইলাম। আপনারার ভালা লাগছে কিনা মন্দ লাগছে জানি না, তবে আমরা জানাইবা, কমেন্ট করবা, শেয়ার করবা। সিলেটের ম্যাগাজিন টিভির লগে আপনারা সব সময় থাকবা এবং আমি সাংবাদিক আমির হোসেন সাগর সব সময় আছি আপনারার লগে। ইনশাআল্লাহ, যারা কমেন্ট করছেন সবাইরে ধন্যবাদ জানাইলাম। কাউসার মিয়া, okay, thank you ভাই। তারপরে সিমন আহমদ লেখছেন nice, thank you. N S লেখছেন নামাজ গিয়া পড়ো, thank you ভাই। নামাজের পরামর্শ দেওয়ার লাগি। আমরা অবশ্যই সবাই নামাজ পড়ি এবং সবাই নামাজের আমল আনতাম। আর যারা আছেন, আর আমার ফ্রান্সে আছি, thank you ভাই। আরন অবি, ফ্রান্সে আছেন, আবার আইলে জমাত পড়িয়া যাইবা একদিন। আর আপনার জীবন সুন্দর হোক, প্রবাস জীবন, প্রবাসী ভাই বন্ধু যারা আছেন সবর লাগি আমরার শুভকামনা। আমরা নতুন চ্যানেল সাগর নিউজ পরিচালনায় আমি সাংবাদিক আমির হোসেন সাগর, সিলেটের ম্যাগাজিন টিভিও পরিচালনায় আমি সাংবাদিক আমির হোসেন সাগর। আপনারা সাগর নিউজ চ্যানেলটাও সাবস্ক্রাইব করবা, অবশ্যই বন্ধু বান্ধবরে কইবা সাবস্ক্রাইব করার লাগি। আমরা আজকের লাইভ ওখান থাকি ই লাইভ শেষ করিলাম। আমরা আবার লাইভ করার চেষ্টা করবো, আপনারা লগে থাকবা ইনশাআল্লাহ। আজকে তো আর গরুর বাজার দেখানি যাইতো না, তবে অন্য কোনো হাট বাজার দেখানির চেষ্টা করলাম, দেখি কিতা করা যায়। আমরার কথা ভাষা ভুল অইলে ক্ষমার সুন্দর দৃষ্টিতে দেখবা, সবসময় আমরার লগে থাকবা। আল্লাহ হাফিজ।